ธีไปขอน้ำเจ็ดช้างเด้ น้ำเจ็ดช้างไปหดยาคูเล่ได้มื้อนี้ พากันแห่แหนไปขอน้ำ น้ำช้างบ้านตาตานแล้วมื้อนี้นี่ กำลังไปขอน้ำ น้ำช้างศักดิ์สิทธิ์ ไม่ใช่จะไปเฮือนหลังนี้บ่นี่ น้ำช้างศักดิ์สิทธิ์ ไปหดยาคูเล่ งานบุญยาคูเล่ บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ตอนบ่ายมื้อนี้บ่พา บ่พา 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 พามาเบิ่ง พามาเบิ่งน้ำช้างนะ น้ำช้างศักดิ์สิทธิ์อยู่ไสเนาะ เดี๋ยวพาไปเบิ่ง นี่บ่น้ำช้างศักดิ์สิทธิ์เพิ่น โอ้ อยู่นี่เด้อน้ำช้างศักดิ์สิทธิ์เพิ่นเด้อ นี่น้ำช้างศักดิ์สิทธิ์บ้านต่างๆ ช้างแรก ช้างแรก น้ำช้างแรกแล้วนี่ น้ำช้างศักดิ์สิทธิ์ช้างแรกแล้วนี่ ช้างที่สอง สองแล้วบ่ โอ้ เฮือนไผกินนี่ พุ่นบ่ เขาบอกเลยแม่มันตายนะฮะ เฮือนสองก็เนาะ บ่ข้ามมาบ่ทัน บ่ข้ามมาบ่ทันเนาะ ลุงสุภาชัยเพิ่นเนาะ อันช้างสองแล้วซั่น ช้างที่สองแล้ว ช้างสองแล้ว แล้วมันบ่เจ็ดช้างนะ แต่มันบ่เจ็ดช้าง เอาพุ่นก็ช้างนี่พุ่น เนาะ แสดงว่าอยู่พุ่นได้ช้างหนึ่งยามเบิ่ง จะได้เครื่องเสียงตายบ่บาดนี้ โอ้ย เครื่องเสียงเดซมอลลี่เดี๋ยวเขาว่ากำลังม่วน กำลังม่วน แห่กำลังคัก แห่กำลังคัก เพราะว่าเครื่องตายเรียบร้อย กำลังม่วน กำลังม่วน แห่มาเอาน้ำศักดิ์สิทธิ์ได้มื้อนี้ บ้านนาตาล น้ำศักดิ์สิทธิ์เจ็ดช้างไปหดยาคูเล่ กำลังม่วน กำลังม่วน โอ้ เครื่องเสียงน็อก โอ้ ไปไหน โอ้ ซ่อมได้แล้วบ่ สงสัยซ่อมได้แล้ว ตามเบิ่ง ได้สองช้างแล้วนะ เฮ้ย คือแล้ว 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 น้ำช้างศักดิ์สิทธิ์ได้สองช้างเลย ยังอีกห้าช้าง ทางเบิดมันเจ็ดช้างเด้ น้ำช้างเพิ่น ทางเบิดมันเจ็ดช้างแล้ว น้ำช้างศักดิ์สิทธิ์ ผมก็จะพูดรู้ละคือวันทุกทีเลยว่า ยาคูเล่ บ้านโคกสะอาด ตำบลนาตาล มีกลองยาวมาแห่